Given their hands to walk and whatever we do. Teachers has given the right path and right direction for us. So many teachers like Durga Madam is our first class teacher, as I remember. And Sundari Madam is there, Pramodini Madam is there, and a lot of teachers also there. Right now I am working for Biocon as a project manager. On clinical trials I am working. Thank you. Please. మిమ్మల్నంతా చూస్తుంటే నాకు మళ్ళీ 25 ఇయర్స్ బ్యాక్ వెళ్ళిపోయినాను. నేను మళ్ళీ అలాగ అయిపోవాలనుకుంది నాకు కోరిక.
కానీ యాక్టివిటీస్ లేవు కదా, యాక్టివిటీస్ కూడా ఉండాలి. అప్పుడు మా ఆయనకున్నారు, ఇప్పుడు మా ఆయనకుండండి. ఎప్పుడు మీ అందరి వెనకాల ఉంటారు తప్పకుండా. నా వెనకాల వెంకటేశ్వర స్వామి ఉన్నారు. ఆల్ ది బెస్ట్, గాడ్ బ్లెస్ యూ ఆల్. ఐఎమ్ వెరీ వెరీ హ్యాపీ అబౌట్ దిస్ గెట్ టుగెదర్ అండ్ చాలా ప్రెసెంట్ గా సంక్రాంతి ముందు మర్చిపోలేదు ఇది ఈ ఇయర్ లో 2020. ఆల్ ది బెస్ట్, ఆల్ ది బెస్ట్, గాడ్ బ్లెస్ యూ ఆల్. థ్యాంక్ యూ, థ్యాంక్ యూ వెరీ మచ్. Sir, we request you to give mementos to students. Sure, sure, sure. Pranati. నా కూతురు నెక్స్ట్ ఫైల్ లో వస్తుంది, నా కూతురు అని చెప్పడానికి. సార్ సార్ ఇక్కడ సార్ నాకు ఒక ఫోటో. మేడం అప్ప కొంచెం రైట్ రైట్. ఎక్కడ ఎన్ని చోట్ల ప్రదర్శించినా మా స్కూల్ కు వచ్చి మా పిల్లలు ప్రదర్శిస్తే ఎ గ్రేట్ రోల్ ఆఫ్ అప్లాస్ ఆల్సో. ఆనందానికి పట్టుబద్దలు లేదన్నమాట ఈ రోజు. పాపా అవతల లేని ఆనందాలు మా ఇక్కడ పాపా ఇచ్చున్నాను. పుణ్యమే సార్, మాకెప్పుడు మన స్కూల్ గాయత్రి, మీ స్కూల్ కాదు మన స్కూల్. సారీ సార్, కొంచెం ఎక్కువ పొసెసివ్ అయిపోయాను, ఐ వెరీ సారీ. నిజంగా సార్ 25 సంవత్సరాల తర్వాత మా అందరు స్టూడెంట్స్ మళ్ళీ కలవడం, మళ్ళీ మేమందరం ఇలా కలవడం, మిమ్మల్ని అందరినీ హోనర్ చేయడం చాలా చాలా సంతోషంగా ఉంది. ఇంకా జీవితానికి ఈ ఆనందం చాలు అని అనిపించినంతగా ఉంది. వచ్చి 9th వరకే ఉన్నాను, మిమ్మల్ని అప్పుడు చూడలేదు, బట్ స్టిల్ ఐ హావ్ హర్డ్ లాట్స్ అండ్ లాట్స్ ఆఫ్ థింగ్స్ ఫ్రమ్. Let me first wish every one of you a happy new year, a prosperous new year, and I wish all the students of KJX, especially this batch, should come up well because of their affection and love which they are showing to their teachers and the school. I really take it as an honor for the teachers and the school to be felicitated in this way. I thank you very much, and I sincerely advise all the students, a simple advice, take care of your parents, they must be in their old age, take care of them, respect them, love them, so that you will be blessed, you will be very much blessed, and you will get prosperity and long life. And another important thing is take care of your families and also take care of yourself. Be sincere and honest in your work so that you will be receiving God's blessings. There are many evils that are prevailing in our society. I can mention them. The first one is dowry system. The second one is deep-rooted corruption. Ministers having lot of energy, and I'm sure you can eradicate all these evils from the society. Can you do that?
Yes, ma'am. Sure. Thank you so much. I wish every one of you should come up well in your life, and you should prosper. Whatever venture you take, that should be a successful one in your life. May God bless you with health, wealth, and happiness. Thank you, one and all. Thanks a lot, Ms. Redappa. To honor, sir. Sakana. ఈ పిల్లలు చేసే సన్మానం చూస్తే చాలా సంతోషంగా ఉంది. తరగతి గదిలో చెప్పి అలవాటే కానీ చేయాల్సినంత మంది కొంచెం ఓలుకొస్తా ఉంది. కాకపోయినా ఈ వ్యాకరణ విషయంలో పిల్లకాయలు చెప్పేటప్పుడు వాళ్ళు వింటూ ఉండే వాళ్ళు, ఇప్పుడు ఈ పిల్లలు వింటారా లేదో తెలియదు. సెల్ ఫోన్ పెట్టుకో ఇట్లా తిప్పుతారు, ఒకవేళ చెప్పినా కానీ వాళ్ళు కరెక్షన్ చేస్తారు మమ్మల్ని, అలాగుంది. కాకపోతే చిన్న ఇది విభక్తి ప్రత్యయాల్లో ఒక్కసారి మనం చేస్తాం, ఒక్కసారి గుర్తుంటే చెప్పండి. డూమువులు విభక్తి నిల్లులను గూర్చి గురించి ద్వితీయ తోడంతో ఇక్కడ నిలిపే సంతోషము పరమైనప్పుడు కంటికి నీరు ఆదే సంబంధం. ఇది అక్కడికి థ్యాంక్ యూ సార్. Properties are immovable or movable properties. They only ask pinch of love, inch of affection. That you have to show them. Nothing but they will ask. And they need, you have to encourage joint families instead of nuclear families. And you always bring life and energy, everything in that cozy family. So that is my ambition. So, one and all, I am insist you that you have to follow my words. So, I am very thankful to give me this opportunity, and one and all. Thank you, ma'am. Already you thought that we will follow now also. Thank you, ma'am. Thank you for your valuable speech. Awesome teacher is hard to find, difficult to part with, and impossible. Vishnupriya is now working in Oracle as a software engineer. పెద్దవే అందువల్ల అందరికీ ఆశీర్వాదములు. కానీ పిల్లలతో
నాకు సంబంధాలు ఎంతో చెప్పలేక ఆనందం కలుగుతుంది. వీళ్ళకి క్లాస్ టీచర్ కూడా నేను ఉన్నాను, కానీ పిల్లలందరూ నాకు ఎంత కోఆపరేషన్ ఇవ్వాలో అంత కోఆపరేషన్ ఇచ్చి బాగా చదివి మంచి మార్కు తెచ్చుకొని బాగా మా పేరు నిలబెట్టినారు. 25 సంవత్సరాల తర్వాత నేను వాళ్ళని చూస్తూ ఇలా ఉన్నాను, ఎనకి నాకు ఎంతో ఆనందం కలుగుతుంది. ఈ ఆనందం నేను చెప్పలేకనే ఉన్నాను. Fazila is best chasing man. Fazila is working in a private school as a principal. She is in Veluru now. Now she has become principal. That's a great thing. వచ్చారో నాకు అదే కళ్ళల్లో కనిపిస్తుంది. ఇప్పుడు ఇంతమంది కూడా హ్యాపీ పొంగల్, విష్ యూ హ్యాపీ, గాడ్ బ్లెస్ యూ, థ్యాంక్ యూ. థ్యాంక్ యూ మేడం, సింపుల్గా చెప్పినారు. పిల్లలు మా ఇంటికి వచ్చినప్పుడు అసలు ఎవరు ఎవరు ఉన్నారే కానీ ఒక్కరిని కూడా గుర్తుపెట్టలేదు. మేడం మీరు సెకండ్ క్లాస్ క్లాస్ టీచర్ మేడం, ఫస్ట్ క్లాస్ క్లాస్ టీచర్ మేడం అని వాళ్ళు అంటున్నారే కానీ నాకు ఏమి అసలు అర్థం కాలేదు. చాలా హ్యాపీ అయిపోయినాను. మా బాబు అమ్మాయి ఇప్పుడు నీకు షుగర్ బీపీ అన్నీ తగ్గుంటుందని టెస్ట్ చేస్తున్నాడు. టెస్ట్ చేస్తే షుగర్ అయితే 4 వరకు ఉంది, బీపీ అయితే 30కే వచ్చేసింది. ఏదమ్మా ఇంటే ఒక్కొక్కటి చూసి వస్తూ ఉంటాం మనం రోజు అని వాళ్ళ ఇంట్లో పిల్లలు మనవరాళ్ళు ఎంత హ్యాపీగా పాలయ్యి డ్యాన్సులు వేసింది మా చిన్న మనవరాళ్ళు. అయితే ఇప్పుడైతే వచ్చేదానికి అది రెడీ అయింది, క్రికెట్కి కూడా వెళ్తుంది. ఆ క్రికెట్ నుంచి వచ్చేసరికి లేట్ అయింది, అందరు నేను కూడా లేట్ అయినాను. అమ్మని ఇది లేట్ అవుతుంది ఇంకొక డబ్బు చూస్తాంలే అని చెప్పేసి వచ్చినానండి. ఇక్కడికి అందరికీ వచ్చిన వాళ్ళకి అందరికీ గురు సాక్షాత్ పరబ్రహ్మ తస్మై శ్రీ గురువే నమః. అలాంటి టీచర్స్ మాకు చాలా చిన్నప్పటి నుంచి నేర్పించింది, దానివల్ల ఏం మాటలు కూడా రావట్లేదు మేడం. ఈ మద్యం ఎందుకు చెప్పాల్సి వస్తుందండి మేడం, తీర్చిదిద్దారు మమ్మల్ని అలా చేశారు. రాజలక్ష్మి మేడం, రాజలక్ష్మి సారీ నాదముని డాక్టర్ అండి మా గ్రూప్ లో. ఆయన ఫిజియోథెరపిస్ట్, ఆయన ఆర్గానిక్ కెమికల్స్ కెమికల్ ఫ్రీ ఆర్గానిక్ ఫార్మింగ్ చేస్తుంటారు. సో రేపు మేము అందరం కూడా వాళ్ళ ఫార్మ్ హౌస్ వెళ్ళిపోయి ఎంజాయ్ చేద్దామని డిసైడ్ అయ్యాము. సన్మానం ఇది మా లైఫ్లోనే ఇంతటి సన్మానం జరగడం ఇదే ఫస్ట్ అనుకుంటున్నాను. చాలామంది స్టూడెంట్స్ మాకు ఈ మధ్యన సన్మానం చేస్తున్నారు, కానీ ఎంత చేసినా కానీ కేజెక్స్ అంటేనే అదొక ప్రాణం. ఒక 3 ఇయర్స్ నేను అక్కడ వర్క్ చేసినా కానీ ఎంతోమంది స్టూడెంట్స్ సంపాదిస్తున్నాను. ఇలాంటి ఫంక్షన్స్లో మిమ్మల్ని అందరూ ఇక్కడ చూడడం అనేది చాలా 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 కనులబడ్డగా ఉంది. ఇదే సంక్రాంతి లాగా ఫీల్ అవుతున్నాను నేను. నా మంచి స్టూడెంట్స్ ఎవరంటే వాళ్ళని నేను వేరే స్టూడెంట్స్ అనుకోవడం లేదు, కానీ వీళ్ళంతా కూడా పిల్లలు లాంటి వాళ్ళే, ఎప్పుడు కూడా నేను కలుస్తూనే ఉంటాను. థ్యాంక్ యూ. థ్యాంక్ యూ మేడం. సిటింగ్ మ్యాన్ సిఎన్ శైలజ రిసైడ్స్ ఇన్ హైదరాబాద్. షీ ఈస్ ఎ సాఫ్ట్వేర్ ఇంజనీర్. Thank you.
చాలా మంచి బ్యాచ్ అనిపిస్తుంది. అసలు కెజెక్స్ లో పనిచేయడం కూడా మా అదృష్టము. మా కరస్పాండెంట్స్ గారికి మరొకసారి మేము కృతజ్ఞతలు తెలుపుకుంటున్నాము. ఆ పూల తోటలో జరిగిన ఈ పువ్వులన్నీ పరిమళిస్తా ఉంటే అసలు చూడడానికి కళ్ళు చాలవారినట్టుంది. భర్తృహరి శతకంలో ఆయన చెప్పినటువంటి విద్యను గురించిన లక్షణాలన్నీ ఈ పిల్లలు దోచేసుకున్నారేమో అనిపిస్తోంది నాకైతే. విద్య నిగూఢ గుప్తమగు విత్తము రూపము పురుషాలికి, విద్య యశస్సు భోగకరి, విద్య గురుండు విదేశ బంధుడు, విద్య నృపాల పూజితంబు, విద్యకు సాటి ధనంబు లేనిలన్, విద్య విశిష్ట దైవతంబు, విద్య నెరుంగని వాడు మర్చుడే అన్నారు ఆయన. ఆ లక్షణాలన్నీ పిల్లల్లో నిజంగా నూటికి నూరు పాళ్ళు కనిపిస్తుంది. మాకు చాలా ఆనందంగా నిజంగా. ఇంకా మీరు ఈ దీన్ని మీ తరాలకు అందిస్తారనే నమ్మకం కూడా ఉంది. మీ ఆత్మవిశ్వాసం చూస్తా ఉంటే నిజంగానే ఇటువంటి స్టూడెంట్స్కి మేము చదువు చెప్పినామా అని గర్వపడుతున్నాం. నిజంగానే చాలా మంచి సందర్భము. ఈ అవకాశం ఇచ్చిన విద్యార్థులందరికీ నా కృతజ్ఞత. సో నేను ఈరోజు అడిగాను ఎవరు మూవీ ఏం చేస్తావు అంటే మా ఇందిరా మేడంకే చేస్తానని చెప్పాను. ఇప్పటి వరకు మేడంతో చెప్పలా, స్టేజ్ మీద చెప్పాలని ఉద్దేశంతో. థ్యాంక్ యూ మేడం, ఐఎమ్ వెరీ ప్లెజర్ టు హానర్ యూ. థ్యాంక్ యూ. మీరు చాలా పెద్ద పొజిషన్ లో ఉన్నా నేను మీ కింద చిన్న స్టూడెంట్ ని, ఎంత ఎదిగినా టీచర్ కింద చిన్నడే ఎంతే కదా స్వామి అని. అదే మేడం, మీరు చాలా చక్కటి ఇంగ్లీష్ ని చెప్పండి. Respected correspondent sir, my dear colleagues and students, today I really feel very happy to be with you on this very special day. First of all, let me wish you all very happy. I feel it as a great honor for giving me this opportunity to stand before you. Secret time madam, appati nunchi etla unnaru ippudu atle unnaru, meer chepthe meem kuda atle follow avutunnam, meem em laave ekkipothunnam. Students of the secret of our energy. పోస్ట్ గ్రాడ్యుయేట్ నౌ షీ రిసైడ్స్ ఇన్ తిరుపతి. షీ వర్క్ ఇన్ ఎయిర్ ఫోర్స్ అండ్ షీ ఇస్ ఇన్ వెరీ గుడ్ పొజిషన్. థ్యాంక్ యూ. ఐటీ సార్ వన్ సెకండ్ మేడం. వన్ సెకండ్ సార్ మైక్ ఇవ్వద్దు సార్, 1 సెకండ్. ఓకే అమ్మా. నాకు ఇంకా మీరంతా జడలపై కట్టుకొని యూనిఫామ్ వేసుకొని షార్ట్ నిక్కర్స్ వేసుకొని నా కళ్ళ ముందర ఇంకా పారాడుతున్న పిల్లలే ఇంకా కనబడుతున్నారు. కానీ గురువుకు మించిన శిష్యులుగా ఇప్పుడు కనిపిస్తుంటే నాకు కొన్ని కోట్ల విలువాస్తు సంపాదించిన ఆ ఆనందాన్ని పొందలేమేమో. ఒక ఉపాధ్యాయుడు కోరుకునేది ఏమంటే మీ వద్ద నుండి చిన్న అఫెక్షన్. ఆ అఫెక్షన్ మాకు 100 ఏళ్ళ జీవితాన్ని మళ్ళా పెంచుతుంది. ఇప్పుడు నాకు 60 ఇయర్స్ వెరీ నియర్, బట్ ఐ గాట్ అగైన్ 16 ఇయర్స్. I wish you all the best of the dear children.
చిన్నప్పుడు ఎలా అనుకున్నారో ఒకసారి గుర్తు చేస్తాను మీకు. ఇలా ఇలా పట్టుకుంటారు ఏమి బాయ్. ఈరోజు చెప్పట్లేదు మేడం. ఇక్కడ ఉన్నటువంటి పెద్దలందరికీ నా నమస్కారములు. ఈరోజు ఎలా ఉందంటే, నిజంగా చెప్పాలంటే ఒక పెద్ద జాయింట్ ఫ్యామిలీలో సంక్రాంతి జరుపుకున్నట్లు కానీ ఏదో స్కూల్లో ఒక ఫంక్షన్ లాగా అనిపించడం లేదు. ఏమంటే అందరూ పిల్లలంతా చాలా పెద్దవాళ్ళే. మా ముందరే ఇట్లా ఎల్కేజీ నుంచి చదువుకుంటూ పెద్దయ్యి ఇప్పుడు వాళ్ళు పిల్లల్ని పెట్టుకొని ఇక్కడికి వచ్చారంటే నిజంగా చాలా ఆనందంగా ఉంది. సో ప్రతి సంవత్సరం కూడా మీరు ఇదే విధంగా ఆనందంగా సంక్రాంతి జరుపుకుంటూ మీ పెద్దల్ని మీరు ఫస్ట్ గౌరవించండి, మీ పిల్లలు మిమ్మల్ని గౌరవిస్తారు. ఒక చిన్న అడ్వైస్ ఏమంటే, ప్రతి ఒక్కరూ కూడా మీరందరూ బాగా చదువుకొని మంచి పొజిషన్లో ఉన్నారు, చాలా ఆనందం. అదేలాగా మీ పేరెంట్స్ని వదిలిపెట్టకుండా చివరి వరకు బాగా చూసుకుంటారని నా ఒక చిన్న మనవి. ఎందుకంటే మీరు మీ పిల్లల్ని బాగా చూసుకుంటే వాళ్ళు మిమ్మల్ని రేపొద్దున బాగా చూసుకుంటారు. సో ఆ విధంగా నాకు అడ్వైస్ ఏమంటే, అనాథాశ్రమం అనేది లేకుండా చేయాలి. మన దేశంలో అనాథాశ్రమం అనేది ఉండకూడదు. ఆ మాట అసలు వినపడుతుంది. ఎందుకంటే ఈరోజు మా స్టూడెంట్గా మేము గొప్పగా చెప్పుకోవాలంటే మీరు చదువుకోవాలి, ఎటు తిరిగి బాగా అందరూ మంచి పొజిషన్లో ఉన్నారు ఓకే, కానీ మీ పేరెంట్స్ని కూడా లాస్ట్ స్టేజ్లో ముఖ్యంగా చాలా బాగా చూసుకోవాలని నా చిన్న కోరిక. సో నాకు ఈ అవకాశం ఇచ్చినందుకు చాలా థ్యాంక్స్. థ్యాంక్ యూ మ్యామ్. థామస్ రోజర్స్ కంపెనీ. ఇక్కడమ్మా
విద్యార్థులందరూ ఇంత సన్మానం ఆయనకు గుర్తుపెట్టుకుని సన్మానం చేసిన దానికి అందరినీ ఆ భగవంతుడు చల్లగా చూడాలి. థ్యాంక్ యూ మ్యామ్. భాస్కర్ సార్ని ఆ మీసాలు చూసి ఆయన మార్చ్ ఫాస్ట్ తింటాను అంటారు అనమాట. తింటానంటారు తింటాను అని కానీ అందరూ అలర్ట్ అయిపోతాం మేము. అలా ఉండింది వాలీబాల్ దగ్గర నుంచి ఏ స్పోర్ట్స్ దగ్గర అయినా ఆయనే మాకు ఇన్స్పిరేషను. ఇంకొకటి ఏమంటే షర్ట్ తీసి వాలీబాల్ ఆడేటప్పుడు వస్తారు అంటారు ఆ పోజ్ చూస్తే మాకు చాలా ఆనందం ఉంటుంది. ఇంకొక ఎగ్జాంపుల్ సాగం గుర్తుపెట్టుకోవడానికి ఎప్పుడు నుదుటి మీద పొట్టు పెట్టుకొని వస్తారనమాట. ఆ ఇది ఎప్పుడు మాకు గుర్తుంటుంది సార్. వి మిస్ యూ. అండ్ నేను క్లాస్ తరపు నేనేమనుకున్నా అంటే విత్ యువర్ పర్మిషన్ హీస్ వన్ ఆఫ్ ద పిల్లర్ ఆఫ్ కేజెక్స్. At that time, most of the students are fear about mathematics. Even though nowadays also, if any student suffers with mathematics means, that is, they are thinking it is a difficult subject. But we made our children as the easiest subject. Now, we are very happy to see all of the students. They are saying, I'm a software engineer, I'm a doctor, I'm a chief consultant for the chartered accountant like that. Means, we the teachers, we are proud to say our children are in good position. Thank you, sir. And also... Claps, claps. I'm wishing all the students Sankranti Subhakankshala. Thank you. Thank you, sir. Thank you so much. Yes, sir. Yes. Really, I'm saying, I got a best prize in this mathematics. Only formula, 12 formula. It is a challenge between English teacher and a math teacher. Why means, one English teacher said, I will speak continuously in English. I say, continuously 2 minutes I will speak in maths. I said, what is that means? He is speaking continuously, some stories, some is telling. But I am telling only one formula. Full formula continuously without a gap. That, can I say that one? Yes sir, please. What is that? That is just like song also we can play this one. And mantras also we can make. That one mantra is, like this. This is why means if you do like this, children very easily they can understood, they can practice the formula. For that only we made this type of fun with the children. Thank you very much. And she worked in SV University as a lecturer for so many years. Now she is a great homemaker. అందరు అట్లే ఉండండి. మేడం వన్ సెకండ్. I am very happy to see you all. This reunion of your function gathered you here and cherish your friendship. My sincere request is this friendship should... Sailasudha and Sampath both resides in Bangalore. Sailasudha is working in a private company in a very good position. And in the same way, Sampath owns a software company.
ఉంచండి, పర్లేదు పట్టుకోండి. మేడం మేడం సార్ సంపత్ గారు రాసేవాని, రెండు మూడు పారాగ్రాఫ్స్ లో రాసేవాని. ఫస్ట్ ఆయన చూసి చెప్పారు ఇదేంటయ్యా రామాయణం రాస్తున్నావు అన్నారు. ఆయన చెప్పిన తర్వాత నుంచి పాయింట్ బై పాయింట్ బుల్లెట్ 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 పెట్టి రాయడము, టేబుల్స్ వేసి రాయడము, బేసిక్గా క్రిస్ప్గా క్లారిటీ ఆఫ్ థాట్స్ కన్వే చేయాలి అని చెప్పించింది ఆయనే. ఇవాళ వరకు అది నేను ప్రతి చోట ఫాలో చేస్తున్నాను. థ్యాంక్ యూ సార్, థ్యాంక్ యూ సో మచ్. మీరు మాట్లాడేది ఇంకొక మాట, మమ్మల్ని బయాలజీ టీచర్గా వచ్చి బొమ్మలేసి పొడగొట్టేస్తాడు. బోర్డులో బొమ్మ వేశాడు, బాగుందా అందంగా ఉందా అన్నట్టు. నాకు ఫస్ట్ మీకు గుర్తుందో లేదో కానీ మీరు మా క్లాస్లోకి వచ్చి ఫస్ట్ బొమ్మ వేశారు, గుర్తుందా సార్ మీకు? చెప్తున్నారు సార్ మెడు మెడుల్లో అప్లో ఉండటా అని చెప్తున్నారు, అది మాకు ఇంకా గుర్తుంది. థ్యాంక్ యూ సార్. ఏం మాట్లాడుకుంటారయ్యా? ఇప్పుడు మాట్లాడమంటే చాలా ఉంది మాట్లాడడానికి. కూర్చోండి మాట్లాడదాం. ఇక్కడ ఉండేవాళ్ళు ఎవ్వరు ఈస్థెటిక్ బయలాజికల్ ఈస్థెటిక్ సెన్స్ ఫాలో అయ్యేటట్లేదు నాకు అనిపించింది. అర్థమయ్యేటట్టు చెప్పండి. తెలుగు తెలుగు రామకృష్ణుడు పక్కకొచ్చి పక్కకొచ్చి రామకృష్ణ పక్కనంటే సార్ మాట్లాడలేరు ఇప్పుడు. అది సిక్స్ ప్యాక్లు సెవెన్ ప్యాక్లు అంటే వీళ్ళు నాకంటే భయంకరంగా ఉన్నారు. ఏం లేదు సార్, చూడండి మా వ్యాక్సిన్ అందరినీ ఎన్ని వాడినా కొద్దిగా జాగ్రత్తగా ఉండండి. రాబోయే తరం పిల్లలకు ఇలాంటివి అలవాటు చేయకండి, ఎందుకంటే బయలాజికల్ ఆబ్జెక్ట్ ఆర్గాన్స్ అన్ని చాలా సెన్సిటివ్గా ఉంటాయి, దానివల్ల కొన్ని డ్యామేజెస్ జరుగుతాయి చాలా వాటికి. మీకు అర్థమవుతుంది కాబట్టి కొంచెం జాగ్రత్తగా ఉండండి. ఓకే, ఆల్ ద బెస్ట్. థ్యాంక్ యూ సార్. సరితా టు హోనర్ సార్. So already I introduced Padmavati, she resides in Bangalore. Sarita resides in Ballari. Great, great homemaker, Sarita. So see, how nicely she is maintaining. Ma. Sir, Rajan Prasad sir, okay, sir, tell you something. Madam. అందుకే టైన్ కూడా ఆయన తెలివిగా చెప్పాడు. సారీ చెప్పారు మేడం. మేడం అది 2009 చెప్పాను, తర్వాత చెప్తున్నాను కానీ అంత లేదు. ఒక 10th క్లాస్ మాస్టర్ స్కూల్ చేస్తాం హెడ్మాస్టర్గా. అప్పుడైతే మేము ఏజ్ నుంచి ఏదో వేసుకొని మన రాయటం జరిగింది, ఇలా తయారు చేయడం జరిగింది. ఇంకా నేను చెప్తారేమో అనుకున్నా, తిట్టి తిట్టి అలవాటు పోయి వాళ్ళకి చెప్తారేమో కూడా చెప్పలే. వాళ్ళు స్ఫూర్తిగా పిలిపించారు, వెరీ థ్యాంక్స్. ఆడ మ్యాథ్స్ టీచర్ ఉన్నందుకు మాకు చాలా హ్యాపీగా ఉంది. రోజుకి 3 క్లాసులు చెప్పినామా, చాక్లెట్స్ పెట్టినా పోయి కూర్చున్నామని అడుగుతుంది. ఈ హెడ్ మాస్టర్ అయినాక అప్పుడు అంతే వాస్తవం. మ్యాథ్స్ ఉంటే క్లాస్ 30 మంది 35 మంది అంటే 40 మంది వాళ్ళని కంట్రోల్ చేసుకున్నామా, రాకపోతే మంచి చెప్పినా మార్చామని. హెడ్ మాస్టర్ అయినాము 10 ఇయర్స్ 11th ఇయర్ కంప్లీట్ అవుతా ఉంది. వాళ్ళకి చెప్పలేము, వాళ్ళకి పట్టలేము, ఎవరి వాళ్ళని టీచర్ని పిల్లకాయలు టీచర్ని గవర్నమెంట్ స్కూల్లో పట్టలేము తిట్టలేము, కుల్లి కుల్లి రోగాలు తెచ్చుకున్నాము. బట్ ఐ యామ్ వెరీ హ్యాపీ టు సీ యు ఆల్. మీ అంతా కూడా ఒక్కొక్కరు ఒక టైంలో ఏదో మ్యాథ్స్ ఒకటి చెప్పాను కానీ ఇక్కడ అవుట్పుట్టేమో రకరకాల నుంచి వచ్చింది. ఒక ఎయిర్పోర్ట్ నుంచి ఎయిర్పోర్ట్ ఒక ఆమె బిసో వెరీ హ్యాపీ. నాకు కూడా గుర్తుంది సంపత్, ఈ ఎదో ఏం చేశాడంటే బోర్డులో శ్రీధరరావు చెప్పించాడు, ఎలా చెప్పించాడు అర్థం కాదు. నాకు ఈ రోజు గుర్తుంది బోర్డులో కంప్లీట్ టేబుల్ సార్, పీరియాడిక్ టేబుల్ కంప్లీట్ సార్, పీరియాడిక్ టేబుల్ ఇట్స్ వండర్ఫుల్. వాటి ఇంకా నాకు గుర్తుంది
ఇకపోతే ఇంత నాని వారు చూస్తే ముక్కుందండి. మోస్ట్ ఫేవరెట్ సబ్జెక్ట్ మ్యాథ్స్ హండ్రెడ్ తెలుసు. మస్తు ఉన్నారు ప్రశాంత్ బట్ ప్రశాంత్ టెన్ ప్లస్ వెళ్ళిపోయారు కదా మారాడు బట్ మందిరం ఉన్నారు. సో ముక్కుంది కూడా వచ్చిన బాగుండదు సెర్చ్ ఫర్ ముక్కుందర్ అండ్ సంపత్ ఇద్దరిని వెతికాను దొరికారు ఇద్దరు. అయితే ముక్కున ఫోన్ ఎక్కకపోతే కాల్ 5 మినిట్స్ అని చెప్పాను కరెక్ట్ 5 కిలో ఫోన్ చేస్తాను. సో ఆ రోజు చూసుకుంటే బాగుంది ఈరోజు మీరు చేయడం బాగుంది ఇంకోసారి ఇంకా బాగుంది. థ్యాంక్ యూ సార్. వన్ మోర్ సార్ సార్ ఎక్స్క్యూజ్ మీ హియర్ ఐ యామ్ పైథాగరస్ థియరమ్ ఇస్ ఆల్సో కాల్డ్ డాంకీ థియరీ. అదే అడగాడుదలరా అడగాడుదలరా చెప్పండి అది కూడా చెప్పండి గాడిద గుట్టలు అని చెప్తా ఉన్నాం చెప్పండి. గాడిదకి 3 ఏరియాల్లో టీచర్ దగ్గర మనం ఉన్నామని అలా గిట్లే మనకి దీవెన్లు ఇంకొకసారి చూస్తే బాగుంటుంది అన్నారు. డెఫినెట్ గా మేము 50 సంవత్సరాలకు కూడా ఇలాగే ఫెలిసిటేషన్ చేసి ఇంకొంచెం ముసలి మీరు ఇంకొంచెం ముసలి ఇంకోటి ఇక్కడ వచ్చినప్పుడు చూస్తున్నాను చాలా మంది ఒకే ఓట్ సజెస్ట్ చేస్తున్నారు ఏజ్ పేరెంట్స్ బాగా చూసుకోండి అని. దాంట్లో నాకు ఈ మధ్య కొత్త 2 టర్మ్స్ వస్తున్నాయి అంటే మిమ్మల్ని కాదు మీ మా స్కూళ్ళల్లో మా తోడు పంచాయతీ టీచర్ చూశాను ఇరుకిళ్ళల్లో ఉండి చదివిస్తాం ఇద్దరు ముగ్గురు టీచర్ చూశాను హెడ్ మాస్టర్లు చాలా చిన్న ఇళ్ళల్లో ఉండి చదివిస్తాం టీచర్లు ఉన్నప్పుడు వీళ్ళని చదివించి అమెరికా కూడా ఆస్ట్రేలియా కూడా మారిపోతాడు జాబ్స్ ఆ లాస్ట్లో పెద్ద విశాలం ఒక ఇల్లు కొనిచ్చేస్తాను 3 బెడ్రూమ్ డబుల్ బెడ్రూమ్ సింగిల్ బెడ్రూమ్ 4 బెడ్రూమ్ ఉన్నాయి. వీళ్ళు ఏం చేస్తారు లాస్ట్లో ఫ్రైలో చూసినా దాన్ని కూర్చుకుంటే చూసినా అలా లేకుండా పేరెంట్స్ దగ్గర పిల్లలు ఉంటేనే బాగుండదు. ఈ ప్యాకేజీలు ఈ క్రమం లేకుండా 2 రకాల పేరెంట్స్ చూస్తున్నారు. ఒకటి ఆర్ఫన్ పేరెంట్స్ అంటే అమ్మ అప్పటికి వదిలేసి వెళ్ళిపోవడం, రెండోది ఈ ఓల్డేజ్ హోమ్స్ అట్లా ఉన్నాయి ఆడికి పంపడం. అది చాలా చాలా బాధాకరమైన విషయం నాకు తెలుస్తుంటాం. అందుకే నా కొడుకు నేను ఎంఎస్ చేస్తావా అంటే లేదు నేను బ్యాంక్ ఎగ్జామ్ వస్తాడు చాలా ఫీల్ అయ్యి హ్యాపీగా ఫీల్ అయినాడు. బయట చెప్తా బయట నేను చెప్పలేదు సాఫ్ట్ రౌండ్ ఆడలేదు సాఫ్ట్ రౌండ్ నాకు భయమే సాఫ్ట్ రౌండ్ పోతాడు అట్లా వెళ్ళిపోయారు. నాకు తెలిసి చాలా మంది ఒక 10-15 మంది చూశాను టీచర్లు చూశాను మా టీచర్లు బ్యాచ్లో చూశాను వీళ్ళు సాఫ్ట్ రౌండ్ బయట పోతారు అక్కడి నుంచి అమెరికా అంటాడు ఆడకు వచ్చిపోతారు. మళ్ళీ ఇక్కడ ఎవరు ఉన్నారంటే అమ్మా నాయన డబుల్ బెడ్రూము ట్రిపుల్ బెడ్రూము క్లీనింగ్ ఓన్లీ. ఈ బాధ లేకుండా చూసుకుంటే బట్ అనిపిస్తుంది ట్రై చేయండి అట్లీస్ట్ మీ పిల్లగారికైనా కొద్దిగా ట్రైనింగ్ ఇవ్వండి మిత్రుకుండేట్టుగా ఎక్కువ టైం స్పెండ్ చేయండి. రాను రాను నేను పని చేసి చెప్పేసుకుని పాపనే పెట్టడం హెడ్ మాస్టర్ ఉన్నాను మా పిల్లలు కూడా కొన్ని స్టూడెంట్స్ కూడా దే ఆర్ స్పెండింగ్ విత్ మొబైల్స్ అండ్ ది పేరెంట్స్ ఉంటారండి. ఆయన చాలా పెద్ద వ్యాపారవేత్త సిస్టమ్ సిఆర్ఎస్ రైల్వేస్ సెంట్రల్ గవర్నమెంట్ జాబ్ కంగ్రాట్స్. ఎంపీ శేఖర్ యు ఆల్సో జాయిన్ Big round of applause please. Next day. Make this event alive. Let's down chair. Down chair. Down chair. Okay. అందరికీ నమస్కారం. నేనైతే దాదాపుగా వీళ్ళు ఒక బ్యాచ్కే ఉన్నాను 1 ఇయర్ మాత్రమే ఆ స్కూల్లో. ఓకే మళ్ళీ ఒకసారి అందరికీ నమస్కారం.
మీకు గుర్తుందో లేదో, మీరు ఒక సంవత్సరమే వర్క్ చేశారు, కానీ అప్పుడు నేను చాలా బక్కగా ఉండేవాడిని. మీరు వస్తానే క్లాస్కి వస్తానే రెవల్యూషన్ మీన్స్ అనేవాళ్ళు. రెవల్యూషన్ మీన్స్ డ్రాస్టిక్ రాడికల్ చేంజ్. మరి నువ్వు చేంజ్ అవ్వలేదు కదా, అయ్యేవాళ్ళు వచ్చే, అందుకే నీకోసం నేను లావుడ్ అయ్యాను. హలో, మీరు మాకు సాంస్క్రిట్ కాంపోజిట్ కోర్స్ నేర్పించారు, అదేవిధంగా సోషల్లో ఒక ఫ్లూయెంట్గా ఎలా నేర్చుకోవాలనేది బాగా చెప్పారు సార్. అందుకే అతనికి ఆ డ్రాస్టిక్ అనేది బాగా డ్రాస్టిక్ దిగింది. ఈ అబ్బాయి ఒక్కళ్ళలోనే కానీ చాలామంది జయకుమార్ ఆల్రెడీ చెప్పేశారు, ఇంకా అందరూ కూడా బాగా డ్రాస్టిక్ చేంజెస్ వచ్చిందని స్ట్రాంగ్ పీరియడ్ ఓన్స్ తిరుమల జ్యువెలరీ చిన్న బజార్, ప్రొప్రైటర్ ఆఫ్ దట్ షాప్. సో మనం ఎవరైనా వెళ్తే మనకి తక్కువ రేట్లకు ఇస్తారు. మేడమ్స్ మీరు కొంచెం నోట్ చేసుకోవాలి పాయింట్ ని. లేదండి, ఎంపీ శేఖర్ క్యాడ్బరీ కంపెనీ అండ్ డెటాల్ కంపెనీ వీటన్నిటికి ఏజెన్సీస్ అండ్ హావెల్స్ ఆల్సో అండ్ దే హీ ఓన్స్ ఏ పెట్రోల్ బంక్ ఆల్సో ఆపోజిట్ టు బ్లిస్ ఎంఎన్ పెట్రోల్ బంక్ ఐ థింక్ సో. చాలా సంతోషం అండి, థ్యాంక్ యూ వెరీ మచ్. హి ఓన్స్ ఏ షాప్ ఇన్ కన్నా వీధి ఆల్సో. బాబీ బాబీ ప్లీజ్ హానర్ us. ఇట్స్ అ గ్రేట్ ప్లెజర్ సార్ టు హానర్ యూ. ఇట్లాంటి ఇట్లాంటి ఒక లీటర్. ఆ రోజు మీరు నేర్పించిన డ్రిల్ మేము ఎప్పటికీ మర్చిపోలేము. డిఫరెంట్ డిఫరెంట్గా ఏ విధంగా డ్రిల్ చేయాలి అన్నది కూడా మీరు ఆ రోజుల్లో మాకు నేర్పించారు. సార్ రెండు వాక్యాలు. యు ఆర్ అమేజింగ్ జస్ట్ సార్. మళ్ళీ కూర్చోండి. ఐ రిక్వెస్ట్ రజనీకాంత్ అండ్ శేఖర్ యాదవ్ టు ఆనర్ సార్. శేఖర్ యాదవ్ ఇస్ ZPTC MPTC in Jeevakonda and Rajnikant is working in a central government job in Karnataka. Don't you down here? Ah, right. And he is a very good pujari also. He decorates the Swami is very well. We start our day with Rajnikant's wish only, sir. పూజారి మీ కాళ్ళకి దండం పెట్టారు సార్. నిజంగా సీరియస్ గా చెప్తున్నాను, అందరు పూజారికి దండం పెడతారు, పూజారి మీకు దండం పెట్టారు రజనీకాంత్. గురు బ్రహ్మ గురు విష్ణు గురుదేవో మహేశ్వర గురు సాక్షాత్ పరబ్రహ్మ తస్మై శ్రీ గురవే నమో నమః. అంటే మేము పూజ చేసేటప్పుడు మన శాస్త్ర ప్రకారము మాతృదేవో పితృదేవో ఆచార్య దేవో భవ అంటారు. అంటే ఆచార్యులు మన మార్గాన్ని చూపించేట్లా వాళ్ళు. ఈ దినము ఇక్కడ మేము ఈ ఆచార్యవంతులందరికీ గౌరవిస్తూ ఉండేది చాలా సంతోషంగా ఉంది. మీ ఆశీర్వాదం మాకు సదాకాలం ఇలే ఇలాగే మాకు ఉండాలి. దాంట్లో మూర్తి సార్కి నేను ఎస్పెషలీ థ్యాంక్స్ చెప్తున్నాను. నేను ఎస్ఎస్ఎల్సీలో మ్యాథ్స్ చాలా పూర్గా ఉన్నాను. ఆయన ట్యూషన్ వల్లే నేను మ్యాథ్స్ 75 marks తీసుకువచ్చాను. అది ఎస్పెషలీ నేను ఆయనకి గ్రేట్ థ్యాంక్స్ చెప్తున్నాను నిజంగానే. థ్యాంక్ యూ వెరీ మచ్ సార్. సభకు నమస్కారాలు. మనం ఎన్నో సినిమాల్లోనూ సీరియల్స్లోనూ చూస్తున్నాము, నాది ఒక చిన్న మనవి దయించి అందరూ వినాలని కోరుకుంటున్నాను. ఫంక్షన్ అంటే కేవలం కలిసాము, మాట్లాడుకున్నాము, తినేసాము. ఏకాగ్రత అనేది మనకి ప్రతి గురువు ప్రతి శిష్యులకు క్లాసులో బోధిస్తారు, వెదర్ ఇట్ ఈస్ ఇన్ ఇంగ్లీష్ ఆర్ హిందీ ఆర్ తెలుగు, వాట్ ఎవర్ ఇట్ మే బి. బట్ మనం చెప్పేది కాన్సన్ట్రేషన్ గురించి చెప్తారు. ఒక చోట మనం గ్యాదర్ అయిన తర్వాత ఇందాక ముగ్గురు చిన్నారులు, అందులో హిమ వాళ్ళ కూతురు, శైలసుధ వాళ్ళ పాప, వాళ్ళు చిన్నారులు చాలా అద్భుతంగా డ్యాన్స్ చేశారు. అయితే ఒక అమ్మాయి డ్యాన్స్ చేస్తుంటే ఒక అమ్మాయి ఎలా చేస్తోంది అనేది అబ్జర్వేషన్ ఆ పిల్లలు నేను చూశాను. అలాగే మన శిష్యుడు మిస్టర్ ప్రశాంత్ ఆల్సో బ్రహ్మాండమైన పెర్ఫార్మెన్స్ ఇచ్చాడు.
అంటే ఈ పిల్లలిద్దరూ కూడా తను చేస్తున్న పెర్ఫార్మెన్స్ ని అబ్జర్వ్ చేస్తున్నారు. కారణం ఏంటంటే స్టెప్ బై స్టెప్ ఎక్కాలనుకున్న వాళ్ళు ఖచ్చితంగా అబ్జర్వేషన్ అనేది ఉండాలి. ప్రభాకర్ సార్ చెప్పారు అది కష్టమో నష్టమో కాదు, ఇంట్రెస్ట్. ఇంట్రెస్ట్ ఉన్నప్పుడు ఖచ్చితంగా కష్టాన్ని కూడా మనము అభీష్టంగా తీసుకుంటాం. ఇప్పుడు ట్రెండ్ మారింది, అకార్డింగ్ ద జనరేషన్ వీ షుడ్ చేంజ్. మనం కూడా మార్పు అనేది రావాలి. ఒక మంచివాడు చెడ్డవాడు అవడు కానీ చెడ్డవాడు మంచివాడు అవడానికి చాలా తార్కాణాలు ఉన్నాయి, ఎన్నో కథలు ఉన్నాయి. మనం ఓ ఫంక్షన్లో మనం గ్యాదర్ అయిపోయినాము, మనం వచ్చేసినాము, గబగబా వాళ్ళెవరో మాట్లాడారు, మీదెవరో ఇచ్చినాము, వెళ్ళిపోయాము, అది ఉండకూడదు. 99% ఖచ్చితంగా ఆ ఫంక్షన్లో ఏమేమి జరిగిందనేది ఏకాగ్రతగా మాత్రమే మనము వినాలనేది నేను ఇప్పుడు చెప్తున్నాను. దయించి ఎక్కడెక్కడి నుంచో ఎంతో దూరాల నుంచి శ్రమ కోర్చి మీరు ఇంత ఇక్కడికి వచ్చి గ్యాదర్ అయినారు. మీరు మాకు కేటాయించింది 3 అవర్స్ అయి ఉండొచ్చు, ఆ 3 అవర్స్లో మీకన్నా ఎక్కువగా మా టీచర్లనే ఎక్కువ ఎంజాయ్ చేశారు నేను అనుకుంటున్నాను. నా పక్కన కూర్చున్న తర్వాత నేను వాళ్ళు ఎవరిని గమ్మున ఉండేలేదు. ఆ రాజేంద్ర ప్రసాద్ సార్ని అయితేనేమి, ప్రభాకర్ సార్ని అయితేనేమి, పక్కనే ఉన్న మన పీఈటి మాస్టర్ సార్ని అయితేనేమి, శ్రీధర్ సార్ని అయితేనేమి, ఎక్కడ 10 నిమిషాలు అంటే కాడి పెట్టలే సార్. మీ చిన్నప్పుడు కూడా అంతే సార్, ఎలా ఎప్పుడు అంతే. ఎందుకంటే నీకు బాగా తెలుసు, వాడు తను వాళ్ళ సిస్టర్ అందరూ కూడా ఆ స్టూడెంట్సే, ట్యూషన్లో స్కూల్లోనే కాదు వచ్చేస్తున్నాడు బాకీ. కాబట్టి జరుపుకున్న 3 అవర్స్ అవునా 2 అవర్స్ అని వాట్ అవర్ ఇట్ మే బి, ఆ నిమిషాన్ని మనము ఆస్వాదించడమే అక్కడ ప్రోగ్రామ్కి కావలసినంత ఆహారం, అది ఆహారం. కాబట్టి దయించి ఇక మీదటైనా సరే ఎవరైనా సరే మీ పిల్లలకు ఇలాంటి అలవాట్లు చేయండి. అంటే అది ట్రెడిషన్ అనుకోండి, కల్చర్ అనుకోండి, వాట్ అవర్ ఇట్ మే బి, ఆ కల్చర్ని ట్రెడిషన్ని మనము ఖండాంతరాలు దాటి ఉన్నా కూడా మనం చేస్తున్నాం, చెయ్యాలి, చేస్తున్నాం. ఈరోజు 25 సంవత్సరాల క్రితం మీరు 11వ తరగతి పాస్ అయి బయటకు వచ్చిన విద్యార్థులు ఎక్కడెక్కడో ఉన్నారు, గురువుని ఏదో రకంగా ఎవరి ద్వారా ఒక్కడి ద్వారా మీరు అందరినీ గ్యాదర్ చేసి ఒక్క చోట సమీకరించండి. ఇట్ ఈస్ నాట్ ఏ జోక్, ఇది చాలా హార్డ్ వర్క్. మీరు సాఫ్ట్వేరా హార్డ్వేర్ అనేది కాదు, ఇలాంటి పనులు చేసి వాళ్ళని సత్కరించడం, వాళ్ళు ఇచ్చేటటువంటి అమూల్యమైనటువంటి విశేషాలు మీరు తీసుకోవడము, మీ నెక్స్ట్ తరాలకు నెక్స్ట్ జనరేషన్ మనము వాళ్ళకి తగిన రీతిలో చెప్పాలి. ఎందుకంటే మనం సైన్స్ డెవలప్ అయిపోయింది, టెక్నాలజీ పెరిగింది, పూర్వకాలంలో మనం చెప్తే కుదరదు వాళ్ళకి. వాళ్ళకి తగిన రీతిలో మనము వాళ్ళకి ఎక్స్ప్లెయిన్ చేయగలిగామంటే ఖచ్చితంగా మనము గురువు అనే స్థానానికి 99.99% 100% కాకపోయినా చేయగలుగుతాం. మానవులం మనం ఎక్కడో ఒక చోట తప్పిదం అనేది జరుగుతుంది, తెలిసి జరగచ్చు అనేది మీరు పెద్దయ్యి మీరు పెళ్ళయి మీ పిల్లలు ఉన్నా కూడా అనగలిగే వ్యక్తి ఒక గురువు మాత్రమే. గురువుకి వందనం చేయందే కానీ మనం ఏ పని చేయం. విఘ్నేశ్వరుడికి ఎలాగైతే మనము మొదలు పెడతామో గురువు అనేది ఒక కార్యక్రమాన్ని స్టార్ట్ చేసే గురువుని మనము వందనం చేస్తాం. గురువు వందనం అన్నాం, జ్యోతి ప్రజలను చేస్తున్నాం, తర్వాత గురువు వందనం జరిగింది, తర్వాత ప్రోగ్రాంలు అన్నీ జరుగుతున్నాయి. ఈవెన్ ఒక కెమెరామ్యాన్ ఉన్నాడు అనుకోండి, ఒక సంగీత విద్వాంసుడు ఉన్నాడు అనుకోండి, వాడు గురువుగా దండం పెట్టిన వాడు మొదలు పెడతాడు. అలాగే భూమాతకు దండం పెట్టిన తర్వాతే నాట్యం చేసేవాళ్ళు చేస్తారు. ప్రతి వాడికి ఒక గురువు అనేది ఉంటుంది, ఆ గురువే మీకు సదా మనసుతో ఉంటారు. ఆయన ఎటువంటి వాడు మీకు అవసరం లేదు, నీకు తను గురువు, ఆ గురువు చెప్పిన దాన్ని తూచా తప్పకుండా ఆశిస్తారని పాటిస్తారని నేను మీకు 2020 శుభాకాంక్షలు చెప్తూ అడ్వాన్స్గా మీకు సంక్రాంతి శుభాకాంక్షలు చెప్తూ మీలో కూడా క్రాంతి బాగా జరగాలని. థ్యాంక్ యూ సార్. I would like to invite Mr. Raju sir to come on to the dais to take the presentation. Mr. Srinivas and Balasubramanian.